안녕하세요. 책 읽어주는 캘리그라퍼입니다. 오늘 소개해드릴 책은 자화상에서 펴낸 윤동주님의 시집 하늘과 바람과 별과 시입니다. 고등학교 국어 시간 윤동주님의 시를 읽으면, 예를 들어 참외록을 공부한다면 시에 등장하는 거울의 의미는 작가의 부끄러움을 들여다보게 하는 매개체이며, 거울 속에 등장하는 슬픈 사람은 앞모양이 아닌 뒷모습이 나온 것은 작가의 부끄러움을 한층 더 부각시킨다 등등, 이렇게 시를 즐길 사이도 없이 이미 작가의 의도, 사물의 의미, 시의 주제를 듣고 이해했던 기억이 떠오릅니다. 그런데 이 가을 한 권의 시집을 읽으면서 여러 가지 느낌을 받았고 놀라운 점이 있었습니다. 우선 윤동주 님이 29살의 나이로 옥중에서 생을 마감했다는 사실, 너무 젊은 나이라는 점이 마음이 아팠고, 거기다가 해방되기 6달 전이라는 시점이 더욱더 안타깝게 했습니다. 시 가운데는 동시처럼 밝고 따뜻하고 단순한 문장으로 쓴 시도 있어서 놀라기도 했습니다. 또 이 책의 앞부분에는 작가의 친필 원고가 들어가 있는데, 윤동주님의 글씨체가 너무 제 마음에 들더라고요. 흔히 만년필로 궁서체 같은 딱 각 잡히고 달필의 글씨가 아닌 정말 친근하게 써내려간 글씨였습니다. 폰트로 나온다면 하나 구매하고 싶을 정도로 매력적이더라고요. 원고지에 세로로 한 줄씩 써내려가고 또 태고하면서 수정된 원고를 보면서 윤동주님은 차분하고 깔끔한 성격이었을 것 같다는 생각이 들었습니다. 많이 고민하고 썼기에 오히려 태고할 부분이 적었고, 수정 표시도 간결하게 되어 있더라고요. 괴로움, 외로움, 서러움, 쓸쓸함, 이 모든 감정이 담긴 청년 윤동주님의 시를 읽어보면서 가을을 느껴보셨으면 좋겠습니다. 눈으로 시를 읽으면서 가슴으로 느껴질 수 있는 아름다운 시집입니다. 그럼 육척방 남의 나라에서 한 글자 한 글자 써내려간 시인 윤동주님을 만나러 가시죠. 하늘과 바람과 별과 시, 윤동주. 서시 1941년 11월 20일. 죽는 날까지 하늘을 우러러 한 점 부끄럼이 없기를. 잎새에 이는 바람에도 나는 괴로워했다. 별을 노래하는 마음으로 모든 죽어가는 것을 사랑해야지. 그리고 나한테 주어진 길을 걸어가야겠다. 오늘 밤에도 별이 바람에 스치운다. 소년 1939년 9월. 여기저기서 단풍잎 같은 슬픈 가을이 뚝뚝 떨어진다. 단풍잎 떨어져 나온 자리마다 봄을 마련해 놓고 나뭇가지 위에 하늘이 펼쳐 있다. 가만히 하늘을 들여다보려면 눈썹에 파란 물감이 든다. 두 손으로 따뜻한 볼을 씻어보면 손바닥에도 파란 물감이 묻어난다. 다시 손바닥을 들여다본다. 손금에는 맑은 강물이 흐르고
맑은 강물이 흐르고 강물 속에는 사랑처럼 슬픈 얼굴, 아름다운 순이의 얼굴이 어린다. 소녀는 황홀히 눈을 감아 본다. 그래도 맑은 강물은 흘러 사랑처럼 슬픈 얼굴, 아름다운 순이의 얼굴은 어린다. 바람이 불어. 바람이 어디로부터 불어와 어디로 불려가는 것일까? 바람이 부는데 내 괴로움에는 이유가 없다. 내 괴로움에는 이유가 없을까? 단 한 여자를 사랑한 일도 없다. 시대를 슬퍼한 일도 없다. 바람이 자꾸 부는데 내 발이 반석 위에 섰다. 강물이 자꾸 흐르는데 내 발이 언덕 위에 섰다. 길 1941년 9월 잃어버렸습니다. 무얼 어디다 잃어버렸는지 몰라 두 손이 주머니를 더듬어 길을 나아갑니다. 돌과 돌과 돌이 끝없이 연달아 길은 돌담을 끼고 갑니다. 담은 쇠문을 굳게 닫아 길 위에 긴 그림자를 들이우고 길은 아침에서 저녁으로 저녁에서 아침으로 통했습니다. 돌담을 더듬어 눈물 짓다 쳐다보면 하늘은 부끄럽게 푸릅니다. 풀 한 폭이 없는 이 길을 걷는 것은 담 저쪽에 내가 남아있는 까닭이고 내가 사는 것은 다만 잃은 것을 찾는 까닭입니다. 별 해는 밤 1941년 11월 계절이 지나가는 하늘에는 가을로 가득 차 있습니다. 나는 아무 걱정도 없이 가을 속의 별들을 다 헬 듯합니다. 가슴 속에 하나 둘 새겨지는 별을 이제 다 못 해는 것은 쉬이 아침이 오는 까닭이요. 내일 밤이 남은 까닭이요. 아직 나의 청춘이 다하지 않은 까닭입니다. 별 하나의 추억과 별 하나의 사랑과 별 하나의 쓸쓸함과 별 하나의 동경과 별 하나의 시와 별 하나의 어머니, 어머니, 어머니. 나는 별 하나의 아름다운 말 한마디씩 불러봅니다. 소학교 때 책상을 같이 했던 아이들의 이름과 폐, 경, 옥 이런 이국 소녀들의 이름과 벌써 아기 어머니 된 계집애들의 이름과 가난한 이웃 사람들의 이름과 비둘기, 강아지, 토끼, 노새, 노루, 프랑시스 잼, 라이너 마리아 릴케 이런 시인의 이름을 불러봅니다. 이네들은 너무나 멀리 있습니다. 별이 아스라이 멀듯이. 어머님, 그리고 당신은 멀리 북간도에 계십니다. 나는 무엇인지 그리워 이 많은 별빛이 내린 언덕 위에 내 이름자를 써보고 흙으로 덮어버리었습니다. 따는 밤을 새워오는 벌레는 부끄러운 이름을 슬퍼하는 까닭입니다. 그러나 겨울이 지나고 나의 별에도 봄이 오면
무덤 위에 파란 잔디가 피어나듯이 내 이름자 묻힌 언덕 위에도 자랑처럼 풀이 무성할 계획다. 쉽게 쓰여진 시 1942년 창밖에 밤비가 속살거려 육접방은 남의 나라. 시인이란 슬픈 천명인 줄 알면서도 한 줄 시를 적어볼까. 땀내와 사랑내 포근히 풍긴 보내주신 학비봉투 받아 대학 노트를 끼고 늙은 교수의 강의 들으러 간다. 생각해보면 어린 때 동무들 하나 둘 죄다 잃어버리고 나는 무얼 바라 나는 다만 홀로 침전하는 것일까. 인생은 살기 어렵다는데 시가 이렇게 쉽게 쓰여지는 것은 부끄러운 일이다. 육첩방은 남의 나라. 창밖에 밤비가 속살거리는데 등불을 밝혀 어둠을 조금 내몰고 시대처럼 올 아침을 기다리는 최후의 나. 나는 나에게 작은 손을 내밀어 눈물과 위안으로 잡는 최초의 악수. 반딧불. 가자, 가자, 가자. 숲으로 가자. 달조각을 주우며 숲으로 가자. 금은밤 반딧불은 부서진 달조각. 가자, 가자, 가자. 숲으로 가자. 달조각을 주우러 숲으로 가자. 참새. 1936년 12월. 가을 지난 마당은 하이한 종이. 참새들이 글씨를 공부하지요. 짹짹 입으로 받아 읽으며 두 발로는 글씨를 연습하지요. 하루 종일 글씨를 공부하여도 짹자 한자밖에는 더 못 쓰는 걸. 기왓장 내외. 비 오는 날 저녁에 기왓장 내외. 잃어버린 외아들 생각나선지 꼬부라진 잔등을 어루만지며 주룩주룩 구슬피 울음웁니다. 대궐 지붕 위에서 기왓장 내외. 아름답던 옛날에 그리워선지 주름 잡힌 얼굴을 어루만지며 물끄러미 하늘만 쳐다봅니다. 쏟아. 1938년 10월. 번거롭던 사위가 잠잠해지고 시계 소리가 또렷하나 보니 밤은 저기 깊을 대로 깊은 모양이다. 보던 책자를 책상 머리에 밀어놓고 잠자리를 수습한 다음 잠옷을 걸치는 것이다. 딱 스위치 소리와 함께 전등을 끄고 창력해 침대에 드러누우니 이때까지 밖은 휘황한 달밤이었던 것을 감각지 못하였다. 이것도 밝은 전등의 혜택이었을까. 나의 누추한 방이 달빛에 잠겨 아름다운 그림이 된다는 것보다도 오히려 슬픈 선창이 되는 것이다. 창살이 이마로부터 콧마루, 입술, 이렇게 하여 가슴에 여민 손등에까지 어른거려 나의 마음을 간지르는 것이다. 옆에 누운 분의 숨소리에 방은 무시무시해진다. 아이처럼 황황해지는 가슴에 눈을 찢어서
밖을 내다보니 가을 하늘은 역시 맑고 우거진 송림은 한 폭의 묵하다. 달빛은 솔가지에 쏟아져 바람인 양 쏴 소리가 날 듯하다. 들리는 것은 시계소리와 숨소리와 귀뚜라미 울음뿐. 벅적 고던 기숙사도 절감보다 더 한층 고요한 것이 아니냐. 나는 깊은 사념에 잠기우기 한창이다. 따는 사랑스런 아가씨를 사유할 수 있는 아름다운 상화도 좋고 어릴 적 미련을 두고 온 고향의 향수도 좋거니와 그보다 솜쉽게 표현 못할 심각한 그 무엇이 있다. 바다를 건너온 H군의 편지 사연을 곰곰 생각할수록 사람과 사람 사이의 감정이란 미묘한 것이다. 감상적인 그에게도 필연코 가을은 왔나 보다. 편지는 너무나 지나치지 않았던가. 그중 한 토막. 구나, 나는 지금 울며 이 글을 쓴다. 이 밤도 달이 뜨고 바람이 불고 인간인 까닭에 가을이란 흙냄새도 안다. 정의 눈물, 따뜻한 예술학도였던 정의 눈물도 이 밤이 마지막이다. 또 마지막 편으로 이런 구절이 있다. 당신은 나를 영원히 쫓아버리는 것이 정직할 것이오. 나는 이 글의 뉘앙스를 해득할 수 있다. 그러나 사실 나는 그에게 아픈 소리 한마디 한 일이 없고 서른 글 한쪽 보낸 일이 없지 아니한가. 생각건대 이 죄는 다만 가을에게 지워 보낼 수밖에 없다. 홍한 서생으로 이런 단안을 내리는 것은 외람된 일이나 동물한 한낱 괴로운 존재요. 우정이란 진정코 위태로운 잔에 떠놓은 물이다. 이 말을 반대할 자 누구랴. 그러나 직이 하나 얻기 힘들다 하거늘 알뜰한 동무 하나 잃어버린다는 것이 살을 베어내는 아픔이다. 나는 나를 정원에서 발견하고 창을 넘어 나왔다든가 방문을 열고 나왔다든가 왜 나왔느냐 하는 어리석은 생각에 두뇌를 괴롭게 할 필요는 없는 것이다. 다만 귀뚜라미 울음에도 수줍어지는 코스모스 앞에 그윽히 서서 닥터 빌링스의 동상 그림자처럼 슬퍼지면 그만이다. 나는 이 마음을 아무에게나 전가시킬 심보는 없다. 옷깃은 민감이어서 달빛에도 싸늘이 추워지고 가을 이슬이란 선득선득하여서 서른 사나이의 눈물인 것이다. 발걸음은 몸뚱이를 옮겨 목가에 세워줄 때 못 속에도 역시 가을이 있고 삼경이 있고 나무가 있고 달이 있다. 그 찰나 가을이 원망스럽고 달이 미워진다. 더듬어 돌을 찾아 달을 향하여 죽어라고 팔매질을 하였다. 통쾌. 달은 산산이 부서지고 말았다. 그러나 놀랐던 물결이 잦아들 때 오래잖아 달은 도로 살아난 것이 아니냐. 문득 하늘을 쳐다보니 얄미운 달은 머리 위에서 빈정대는 것을. 나는 곳곳한 나뭇가지를 고나 띠를 째서 줄을 매어 훌륭한 활을 만들었다. 그리고 좀 탄탄한 갈대로 화살을 삼아 무사의 마음을 먹고
달을 쏟아.